এই আওয়ামী লীগ সরকারর আমলত রাঙ্গুনি উপজেলাত প্রচুর উন্নয়ন অইয়ে। হদ্দে মাইনষে উন্নয়নর জোয়ার বই গিয়ে, কিন্তু উন্নয়নর জোয়ার বই গেলেও ইয়ানর হনো ছোঁয়াই ন লাগে উপজেলার পদুয়া ইউনিয়নর এই হালরুত। উগ্গা ব্রিজল্লাই স্কুল যাইয়া ফোয়া মাইয়া অক্কল এক্কেল এক্কেল ফানি বাইয়েরে যাদ্দে স্কুলর মইধ্যে। আঁরার রাঙ্গুনি উপজেলা প্রতিনিধি বিস্তারিত তুলি ধইজ্যে। দর্শক, আঁরা আছি দে এহন রাঙ্গুনি উপজেলার পদুয়া ইউনিয়নর কুরুশিয়া, এক্কান প্রত্যন্ত গ্রাম, কুরুশিয়া গ্রামর মাঝে। এই গ্রামত এই 10খান গ্রাম মিলিয়ারে যে কুরুশিয়া হাল আছে, এই কুরুশিয়া হালর পশ্চিম এবং পূর্ব পাশে 10খান গ্রাম লইয়ারে একমাত্র দুইয়ান প্রতিষ্ঠান আছে, এক্কান কুরুশিয়া দ্বারিকাপুর উচ্চ বিদ্যালয় এবং তার সংলগ্ন এক্কান কেজি স্কুল। এই দুই স্কুল নাকি মিলিয়ারে প্রায় 2000 মতো স্টুডেন্ট আছে। তার মধ্যে অধিকাংশ স্টুডেন্ট আইয়ে দে হালর ওই ফারত্তুন, অর্থাৎ হালর পূর্ব পাশ দিয়ারে। তো এই স্টুডেন্ট অলে আইয়ে দে সম্পূর্ণভাবে এই হাল্লো, যে হাল্লো দেহা যার আঁর পিছনে, এই হাল্লো ফার অইয়েরেই তারা টাইম ফরে। এই হাল দিয়ে ফার অইয়েরে আইস্তো যাইয়েরে তারা অনেক সময় নাকি বই হাতা ভিজি যায়, যেহেতু তারাত্তে বিকল্প হনো সড়ক নাই এবং বিকল্প হনো আইবার ইয়েও নাই, ফথও নাই। ইতারাত্তে এই হালর উপর দিয়েরে আইন ফরে। এবং যে সময় নাকি ফানি বাড়ি যায়গো, এই সময় নাকি স্কুল সম্পূর্ণরূপে স্টুডেন্ট শূন্য অই যায়গো এবং স্কুল অনেকটা বন্ধর উপক্রম অয়। তো আঁরা স্টুডেন্ট অলর লয় হতা হইলাম, স্থানীয় কৃষক অলর লয় এবং এলাকাবাসীর লয় হতা হইলাম। তারার এক্কান দাবি, এই হালর উপর দিয়েরে যাতে এক্কান ব্রিজ অয়, তারা যাতে নির্বিঘ্নে স্কুল, কলেজ এবং বাজারর নাকি কৃষক অল আসা যাওয়া গরিত ফারে, এই এলাকার মানুষর এই এক্কানই দাবি। চলাফিরা গরি ন ফারির। এহন আসুরুম ফরের, ল্যান্ড অই যঙ্গে ফরের। লই যাইতে বেশি হষ্ট আঁরাত্তে। এক্কান ব্রিজর দরকার, ধান টান লই যাই ন ফারি আঁরা। বাজার গরি বাড়িত যাই ন ফারি, হালে লই যাগই। প্রায় পরীক্ষা দিতাম যাইতে আরো 10 মিনিট লেট অই যারগই, ফলে 10 মিনিট লেট অই যার দিন আঁরার হতি অর। বই হাতা ভিজি যায়গই, প্যান্ট শার্ট ভিজি যায়গই, এদুর ভিজা অবস্থাত আঁরাত্তুন স্কুলত যন ফরে। হাল ইয়ান দি যা তারাত্তুন প্রত্যেক দিকে অনেক হষ্ট অয়, প্রত্যেক দিন ভিজি যন ফরে। ইন্দি ডেইলি 300-400 ফোয়া ফার অয়, কিন্তু আঁরাত্তুন ইন্দি ফার অইতে বেশি হষ্ট অর। হালর মধ্যে ফানি অইলে আঁরার বই হাতা ভিজে, আঁরার যাতায়াতর সমস্যা অয়। আঁরা এলাহার কিছু মানুষর লয় হতা হই জানিত ফাইল্লাম, স্থানীয় প্রতিনিধির লয় আঁরা হতা হইলাম। তারা আঁরারে জানাইয়ে দে কিছুদিন আগে এই হালর উপরে উগ্গো ব্রিজর এগ্গো বাজেট অইল, যে থম ইন দেহা যার পিছনে, এই থম প্রায় 7-8 লাখ, প্রায় 1 লক্ষাধিক টাকা বিয়াইয়েরে উগ্গো ব্রিজর বাজেট অইল। কোনো এক অজানা হারণে বাজেট অইয়ে হাস্য, প্রয়োজনীয় সামগ্রী টামগ্রী আনানোর পরেও এই তারার এই ব্রিজ ন অয়। হালর জন্য স্কুলর ছাত্রছাত্রী স্কুলত আইত ন ফারে এবং এই হালত ওই ব্রিজর বিশেষ দরকার। কুরুশিয়া এবং পশ্চিম কুরুশিয়ার যোগাযোগের যে রাস্তা, রাস্তার মাঝখানে আধাআধি হওয়া একখান ব্রিজ আছে। ব্রিজ ইয়ান খুবই জরুরি, স্থানীয় জনসাধারণ, ছাত্রছাত্রী অল পারাপার লাই খুব দরকারি। যে কুরুশিয়া দ্বারিকা উচ্চ বিদ্যালয়, এই এডে প্রায় 1100 ছাত্রছাত্রী অধ্যয়ন করে। এর মধ্যে প্রায় 50% ছাত্রছাত্রী এই ধরনের ওই খালর যে কুরুশিয়া নদী আছে, নদীর পূর্ব পাশত্তুন। এটা তো সারা বছর এই নদী পার অই ফরে, নদী পারাপারর কোনো ব্যবস্থা নাই। হালত এই ব্রিজ নির্মাণর লাই আঁরা ইউনিয়ন পরিষদর দায়িত্ব থাকতে এই 7 টন গম সরকারিভাবে বরাদ্দ ফাইলাম। এই ইনোর এই বরাদ্দ বরাবর আঁরা ওই খুঁটি ফাইলিং গইজ্জি এবং আঁরা ক্ষমতা ফালা বদলানোর পরে বাদবাকি কাম অসমাপ্ত রয়ে গিয়ে আর কি। আমরা ইতিমধ্যে সেটা নোট করেছি। এই রানিং অর্থবছরে এখানে একটা ব্রিজ করার উদ্যোগ নিচ্ছি। আশা করি এই ব্রিজটা হলে সমস্যার সমাধান হয়ে যাবে। তো এলাহাবাসীর এক্কান দাবি, যাতে অতি শীঘ্রই এই হালর উপর দিয়েরে এক্কান ব্রিজ অইয়েরে এলাহাবাসীর দুর্ভোগ লাঘব অয়। জগলুল হুদা, C plus TV, Rangunia. কেওয়াইর মুরগি মার্কা ডিওটিন লাগাইলেই হিট, জব্বর চলিবো।